這下，𠊎等先來認識一下等下上課會用著个詞彙，大家記得跈等唸哦。第一個，失智症，失智症，失智症。第二個，定位手環，定位手環，定位手環。第三個，報案，報案，報案。第四個，協尋，𢯭手尋，𢯭手尋。第五個，親戚朋友，親戚朋友，親戚朋友。第六個，通報，通報，通報。 吾姆有失智症，又無戴著定位手環，這下尋毋著人，𠊎愛報案，拜託你同𠊎𢯭手尋人。這係厥身分證。 好，請坐，𠊎共下來𢯭手尋。𠊎有幾隻問題愛先問你。 好，盡管問。 麼个時節發現阿姆毋見忒个？ 𠊎下班歸到屋下都無看著吾姆仔。附近公園乜尋無，啊親戚朋友同鄰舍都無看著佢。 請問佢有帶手機仔無？有騎車仔抑係駛車仔無？ 都無呢。 請問你敢知阿姆今晡日著麼个衫無？ 𠊎尋一下哦。好，佢朝晨都係著這身衫褲。 該𠊎就用這張相片上網通報哦。 拜託你，定著愛同𠊎𢯭手尋著吾姆來。 莫操煩，同民眾解決問題係𠊎等个本分，大家共下尋，過遽就會尋著。 哦，該就拜託你哦。 好，看忒頭到个影片，𠊎等來學習一下幾句常用个對話。第一句，𠊎共下來𢯭手尋。𠊎共下來𢯭手尋。我趕快來幫忙找。好，華語的我趕快，𠊎共快，𠊎共快，來，來，來，幫忙找，𢯭手尋，𢯭手尋。好，整句囉，𠊎共快來𢯭手尋，𠊎共快來𢯭手尋。下一句，請問佢有帶手機仔無？請問他有帶手機嗎？好，請問，請問，請問，他有帶，佢有帶，佢有帶，手機嗎？手機仔無？手機仔無？好，整句來囉。請問佢有帶手機仔無？請問佢有帶手機仔無？下一句，同民眾解決問題係𠊎等个本分。同民眾解決問題係𠊎等个本分。替民眾，同民眾，同民眾，解決問題，解決問題，解決問題，是我們的，係𠊎等个，係𠊎等个，本分，本分，本分。好，整句囉。同民眾解決問題係𠊎等个本分。同民眾解決問題係𠊎等个本分。好，今晡日𠊎等个單元就上到這片了哦。